invite our third year boys to break the stage. பார்வை கொஞ்சம் பேசுது, அருவம் கொஞ்சம் பேசுது, பதிலாய் எதை பேசிட தெரியாமல் நான் கூச்சம் கொஞ்சம் கேக்குது, ஏக்கம் கொஞ்சம் கேக்குது, உயிரா உன்னை கேட்டிட தருவேனே நான். அன்பே அன்பே மழையோ நீதானே, கண்ணே கண்ணே வெயிலோ நீதானே. ஒரு வார்த்தை உன்னை காட்ட, மறு வார்த்தை என்னை மீட்ட വീഴ്ത്തേനെ. അറിയാലോ, നമ്മളാണ് കോളേജിൽ സൂപ്പർ. ഇനി ഏതൊക്കെ ബാച്ച് പരിപാടി ഇറക്കിയാലും നമ്മൾ അത്ര വരൂല. ഓക്കെ, ഇത്തവണത്തെ ഫ്രഷേഴ്സ് ഡേ ടീം സെബ്ലാസ്കി കൊണ്ടുപോയെന്ന് ഓരോരുത്തരും വായിന്ന് മുഴങ്ങണം. ടീം സെബ്ലാസ്കി. நான் நீ நான் வாழவே உறவே நீ நான் நாம் தோன்றினோம் உயிரே தாவ பூவும் நான் தானே பூவின் தாகம் நீதானே. तेरी मैं तां जागा रातां नूं, रोक न पावां अखियां विचों गम दियां बरसातां नूं। तारे गिन गिन याद च तेरी मैं तां जागा रातां नूं, रोक न पावां अखियां विचों गम दियां बरसातां नूं। ओ हो हो इश्क तेरा तड़पावे, நான் புடிச்சா புடும்பு குடி, நான் சிரிச்சா வானவடி, நான் பாடும் பாட்டுக்கு தோல் பறை நீ.
பாட்டிலுக்கு 10 ரூபா, பாட்டிலுக்கு 10 ரூபா, பாட்டிலுக்கு 10 ரூபா, பாட்டிலுக்கு 10 ரூபா, பாட்டிலுக்கு 10 ரூபா. നോക്ക് സാറൻ ചോദിക്കുന്നത് എന്താണെന്നറിയോ? സിമ്പിൾ ആയിട്ടുള്ള സ്റ്റെപ്പ് ഇല്ലേ? ഇങ്ങനത്തെ സാധനങ്ങളൊക്കെ ഇല്ലേ? സിമ്പിൾ ആയിട്ടുള്ള സ്റ്റെപ്പ് എനിക്കറിയില്ല സാർ. അങ്ങനത്തെ സാധനമൊക്കെ വെച്ച് മിസ്സിന് ഇംപ്രസ് ചെയ്യാൻ പറ്റില്ലേ? പറ്റുമായിരിക്കാം, പക്ഷെ എനിക്ക് പാടില്ലേ പറ്റുള്ളൂ. ആ പിന്നെ ഒരു പ്രത്യേക കാര്യം, നാളെ ഇൻസ്റ്റ ആർക്കും ഉപയോഗിക്കാൻ പറ്റത്തില്ല. ആന്ധ്ര നാളെ ജൂനിയേഴ്സിന്റെ മെസ്സേജ് ഒന്നും അറിയില്ല നമുക്ക്. സ്റ്റേജിൽ കയറി ഡാൻസ് കളിക്കുമ്പോ സാറന്മാര് ചിലപ്പോ ഇറങ്ങി പോവാൻ പറയും. കാര്യം നമ്മുടെ ഡാൻസ് നാളെ സബ്ലാസ്കി അല്ലടാ, സബ്ലാസ്കി ഫ്ലോ സബ്ലാസ്കി. ചേച്ചി ചേച്ചി കുട്ടൻചാണ്ട ഫോട്ടോ വല്ലതും ഉണ്ടോ? ഇല്ല. അല്ല കല്യാണത്തിന്റെ വല്ല ഫോട്ടോ? ഇല്ല. അല്ല നിങ്ങൾ ഇതിനു മുമ്പ് എന്തെങ്കിലും എടുത്ത ഫോട്ടോ? എന്തെടുക്കുന്നത്? ചേച്ചി വേറെ മൂടില്ല. நேர்மைக்கு கூட ப்ளூ கிராஸ் இருக்கு, எனக்காக யோசிக்க உயிராயிருக்கு. மரத்தை சுத்தி டூயட் பாடி லவ் பண்ண எனக்கும் தான் ஆசை இருக்கு. மானோ ரோஷம்லாம் டீல விட்டாச்சுடா, பிளாஸ்டிக் பூ கூட வாடி போயாச்சுடா. வெள்ள சொல்லாம உள்ள அழுகுறண்டா, வெள்ள மனசெல்லாம் இங்க கணக்கில்லடா.